วันหนึ่ง ลูกชายได้รับโทรศัพท์จากผู้เป็นพ่อ วันนี้พ่อตกงาน หลังจากที่แต่งงานใหม่ ได้เมียใหม่เนี่ย ตกงาน ย้ายงานมาแล้วสามครั้ง แล้วทีนี้ครั้งเนี่ยหางานบ่ได้เลย ก็เลยขอให้ลูกฝากให้แหน่ ลูกก็เป็นคนงานก่อสร้าง อาชีพหาเช้ากินค่ำ แล้วทีนี้งานมันก็หนักเด้ พ่อสิไหวบ่ล่ะ บ่เป็นหยัง ขอให้มีได้งานเฮ็ด สิลองเบิ่ง ก็เลย ลูกชายก็จัดการให้ ก็ไปเฮ็ดงานนำลูกซะ เว้าง่ายๆ ก็หอบเมียไป เมียก็เพิ่งจะมาอยู่นำกันบ่ถึงเดือน ก็ตกงานจั่งซี้นะ ก็ไปทำงานกับลูก บัดทีนี้ ลูกน่ะเป็นหัวหน้าคนงานนี่แหละ ก็คือว่าหัวหน้าในการที่แบบว่าดูแลคนงาน บ่แม่นว่าการรับเหมาอิหยังโดยตัวเองทั้งหมดจั่งซี้นะ มันก็สามารถที่จะฝากได้ง่าย เว้าง่ายๆ ซะ แล้วทีนี้ก็ไป มันก็เป็นบ้านพักคนงานเนาะ เขาก็เฮ็ดพอแต่ได้อยู่จั่งซี้นะ ก็บ่ได้ดีบ่ได้แน่นหนาอิหยังดอก พอได้อยู่ไป เพราะว่าก็ต้องมีงานตรงนั้นตรงนี้ก็ต้องเลื่อนไปเรื่อยๆ ไปเรื่อยๆ จั่งซี้ ก็เหมือนกับว่าเขาก็บ่ได้เฮ็ดแบบว่าให้มันแบบดี เพราะว่าบ่ได้อยู่ประจำ แล้วทีนี้พอไปอยู่นำกันจั่งซี้ ห้องพ่อ แล้วก็กับแม่ ก็อยู่ติดกันกับห้องลูกชาย คือว่ากั้น แต่พอสิพอให้เห็น ให้เป็นล็อกไผมันซื่อๆ จั่งซี้ สามารถแบบว่าเดินเข้าหากัน หรือว่าเข้าไปหากันได้ง่ายดายจั่งซี้นะ คือพอไปอยู่แล้วเนาะ วันแรกที่ไปเลยเด้ วันแรกค่อยไปนี่ ก็เห็นว่าลูกชายนี่สิชำเลือง ชำเลืองเมียเจ้าของ แล้วก็แบบว่ามองแบบบางครั้งบางทีนี่จนแบบพ่อเนี่ยบ่พอใจ เพราะว่าแม่เลี้ยงเนี่ยหน้าตาดี แล้วก็ยังสวย อายุก็ห่างกัน ก็ถือว่าห่างกันหลายสำหรับกับพ่อนะ สำหรับแม่เลี้ยงนี่อายุก็ยังบ่ทันมาก ถ้าสิเปรียบเทียบว่าบ่ได้เป็นในฐานะแม่เลี้ยงนี่คือประมาณรุ่นพี่ ด้วยความที่แบบว่าลูกชายเนาะก็ยังโสด ก็เคยมีเมียมาแล้วเพียงแต่ว่าเลิกกันจั่งซี้ แบบมีแล้วก็เลิก แล้วเลิกแล้วก็มีจั่งซี้นะ บ่ได้มีแบบว่าอนาคตแบบบ่ได้มีคู่แบบอยู่แบบเป็นที่เป็นทาง พ่อเห็นท่าทีแบบนี้แล้วพ่อก็เริ่มบ่สบายใจ แต่ว่าเอาวะ จั่งใดจั่งใดมันก็คือลูก คงจะพูดคุยกันได้ มันอาจจะแบบว่าแค่มองเฉยๆ ถ้าเกิดว่าคนเฮาบ่เป็นใจจั่งซี้ จั่งใดจั่งใดมันก็บ่สามารถที่จะเป็นไปได้ เพิ่นก็ว่าจั่งซี้เนาะ แล้วพอเวลาผ่านไปประมาณ 2 อาทิตย์จั่งซี้เนาะ ก็เห็นว่าลูกกับเมียนี่สนิทสนมกัน สนิทกันสนมกันแบบรวดเร็ว พอสนิทสนมกันแบบรวดเร็วจั่งซี้ อ้าว ผู้เป็นพ่อก็สงสัยว่า อ้าว เป็นหยังคือมาสนิทกันเร็วแท้ พูดคุยหยอกล้อกัน คือจั่งกับเหมือนกับว่ารู้จักกันมานานจั่งซี้นะ ผู้เป็นพ่อก็สงสัยว่า มันเกิดอิหยังขึ้น แล้วทีนี้ก็ได้แค่สงสัยแหละว่า คันเว้าไปก็ย้านมันผิดใจ เพราะว่าลูกก็ฝากงานอิหยังจั่งซี้เนาะ ก็เกรงใจซะ เว้าง่ายๆ บาดนี้ ในวันหนึ่งน่ะ เป็นวันหยุด บ่ได้เฮ็ดงาน ก็เลยมีการสังสรรค์กันในกลุ่มคนงานที่อยู่นำกันน่ะ ในกลุ่มคนที่หลายๆ คนอยู่ ทีนี้ต่างคนก็ต่างได้ที่แล้วก็แยกย้ายกันกลับไปพักผ่อน แล้วทีนี้คือพ่อกับแม่เนี่ยก็เข้าไปพักผ่อน ส่วนลูกก็ยังกินอยู่กับเพื่อนสองคน ซึ่งก็บ่รู้ว่าเลิกกันตอนใด เพราะว่าส่วนตัวผู้เป็นพ่อเนี่ยดื่มมาเยอะ แล้วก็รู้สึกว่าพอเข้าไปพักผ่อนก็หลับแบบสนิท หลับแบบบ่รู้เรื่อง แล้วบัดทีนี้พอตกกลางดึกเด้ เพราะว่าเป็นตอนเย็นเนาะ สังสรรค์กันตอนเย็น พอตกตอนดึก ผัวผัดส่างเมา ผัดตื่นขึ้นมา จักหิวข้าวหิวน้ำ เว้าง่ายๆ ว่ากินแต่เครื่องดื่มแบบดื่มอย่างเดียวแล้วบ่ได้กินข้าวจั่งซี้นะ พอหิวกลางดึกจั่งซี้ก็ลุกขึ้นมา เอ้า เมียไปไส หาเมียบ่เห็นเด้บัดนี้ หาเมียบ่เห็น แล้วบัดนี้ก็สงสัยแล้วว่า สิไปไสดึกๆ จั่งซี้ ไปเข้าห้องน้ำบ่ ก็รอสักพักหนึ่งว่าเมียสิกลับมา สำหรับคนสิเข้าห้องน้ำประมาณ 20 นาทีก็สิกลับแล้วแม่นบ่ เงียบ บ่เห็น บ่เห็นกลับมา ผัวก็เลยแบบบ่สบายใจ แล้วก็นึกขึ้นได้ว่า เคยเห็นลูกชายเนี่ยชำเลืองเมียบ่อยๆ ชำเลืองผู้เป็นแม่เลี้ยงเนี่ย แล้วก็มองบางครั้งบางทีนี่ก็ยิ้ม คือมีเลศนัยอะ พ่อก็เลยเริ่มได้คิดเลยว่า หรือว่าแบบนี้ต้องพิสูจน์ มันหายไปไสจั่งซี้นะ ก็นำหาแถวห้องน้ำก็บ่เห็น เดินเลาะเบิ่งตรงนั้นตรงนี้ก็บ่เห็น แล้วบาดนี้ด้วยความที่ว่าบ้านพัก แบบว่าห้องพักคนงานเนาะ มันก็บ่ได้แน่นหนา หรือว่าเป็นประตูปิดแบบมิดชิดแบบเฮ็ดอย่างดีน่ะนะ พอแต่แบบอยู่ ยิ่งเป็นที่พักคนโสดนี่ก็คือแบบว่าเขาแค่มามีที่นอน บ่ได้กั้นอิหยังเลย บางคนก็สิหาผ้าม่านผ้าหยังมากั้นเฉยๆ จั่งซี้แหม อยู่กันแบบว่าอาทิตย์สองอาทิตย์ก็ต้องย้ายอะ นานสุดก็เป็นเดือนหนึ่งแค่นั้น มันก็ต้องย้ายแม่นบ่ แล้วทีนี้ก็เลยไป ก็ไปส่องเบิ่ง ไปแอบส่องเบิ่งในห้องของลูกชาย ก็เห็นจริงๆ เห็นสิ่งที่บ่คาดคิดจริงๆ เห็นลูกชายกับเมียกำลังมีความสุขกันอยู่ กำลังกอดรัดฟัดเหวี่ยงกัน กอดรัดฟัดเหวี่ยง กำลังมีความสุข กำลังเมามัน ผู้เป็นผัวน่ะคือใจเนาะ ใจมันหล่นไปอยู่ตาตุ่ม บ่ฮู้ว่าสิเฮ็ดจั่งใดดี คือสิเข้าไปขัดจังหวะในตอนนี้ ก็ใจบ่กล้าพอ ก็ยอม บ่ฮู้ว่าเหตุผลหยัง เป็นหยังคือบ่กล้า ในช่วงเวลาแบบขณะที่มันตื่นเต้นเนี่ย ตื่นเต้นแล้วแบบทำตัวแบบบ่ถูกนั่นแหม ทำตัวบ่ถูก ลาวก็ว่าทำตัวบ่ถูก จักสิเฮ็ดจั่งใด ก็คือยืนเบิ่งสักพักหนึ่ง ยืนเบิ่งสักพักหนึ่ง เบิ่งเขา เบิ่งเมียกับลูก แล้วทีนี้ก็เดินถอยหลังออกมา มานั่งคิดในห้องเจ้าของว่าสิเอาจั่งใดดี ถืกลูกแย่งเมียนี่ สิแก้ปัญหาจั่งใดดี ซึ่งก่อนหน้านี้มีแต่เจ้าของไปแย่งของเขามา คือเว้าง่ายๆ ว่าเมียคนที่แอบเป็นชู้กับลูก ก็ไปแย่งเขามาเด้ ไปแย่งเขามา ไปแอบคบแอบกิ๊กกัน แล้วก็ถืกอกถืกใจ ติดอกติดใจกัน หนีมานำกันจั่งซี้แหม แล้วแบบว่าบ่คิดบ่ฝันว่ามันสิย้อนมาหาเจ้าของ สิ่งที่เคยเฮ็ดไว้ก่อน ลาวไปแย่งของเมียเขามานี่สองคน บาดนี้คิดทบทวนว่า นี่แหละเพิ่นว่าคนเฮาน่ะ เฮ็ดจั่งใดมันสิได้จั่งซั้น บ่ช้าก็เร็วต้องเจอ ต้องเจอเหตุการณ์นั้นๆ เหมือนกัน เชื่อบ่ ทีนี้เนาะ เจอเหตุการณ์แบบนี้เนาะ ทำตัวบ่ถูก มานั่งใช้ความคิด แบบว่าคิดพิจารณาไตร่ตรองเบิ่งจั่งซี้นะ ว่าสิเอาเรื่อง สิอาละวาด หรือว่าสิเฮ็ดจั่งใด หรือสิอยู่เงียบๆ แล้วบาดนี้ สักพักหนึ่ง คือว่าเมียก็เสร็จเรียบร้อยภารกิจ อิหยังต่างๆ นานา กับลูกชาย กับลูกเลี้ยง ก็ออกจากห้องเขาแล้วก็กลับมา กลับมา มาเห็นผัวนั่งอยู่ในห้อง แล้วก็ตกใจเนาะ ตกใจว่า เอ้า คือมานั่งอยู่จั่งซี้ คือบ่นอน บาดนี้ผัวก็เลยถามว่า ผัวเลยถามว่า แล้วเจ้าไปไสมาคือบ่นอน เดิกๆ ดื่นๆ ไปไสมาคือบ่นอน ไปเลาะกลางค่ำกลางคืนบ่ย้านบ่ ผัวก็ถามว่าบ่ย้านติ เมียก็อ้ำๆ อึ้งๆ เนาะ คือแบบว่าคิดหาอยู่ว่าสิแก้ตัวจั่งใดจั่งซี้นะ ก็เลยว่า ข้อยไปเข้าห้องน้ำมา ท้องเสีย บ่ฮู้ว่ากินหยังตอนเย็นน่ะ ตอนนั่งปาร์ตี้ก็จักมันกินหยังแหน่ เจ็บท้อง ก็เลยไปเข้าห้องน้ำ ผัวก็เลยว่า บ่ต้องพยายาม บ่ต้องพยายามสร้างสถานการณ์ บ่ต้องพยายามแก้ตัว ข้อยฮู้ข้อยเห็นเบิดว่าเจ้าไปไสมา เป็นหยังบ่ยอมรับความจริงว่าไปอยู่กับลูกชายข้อยมา เป็นจั่งใด ถูกใจ มีความสุขบ่ พึงพอใจแรงบ่ ผัวก็ถามเนาะ คือผัวก็ถามถึงความรู้สึกว่าเป็นจั่งใด เมียก็เว้าแบบว่าบ่ปิดบังนะว่า ก็ถูกใจแล้ว ถึงใจคัก ดีกว่าเจ้าหลายเท่า คันสิถามว่ามีความสุขบ่ มีความสุขที่สุด เท่าที่เคยอยู่กับผู้ชายหลายๆ คนมา พอเว้าจบเมียก็ล้มโตลงนอน ส่วนผัวก็คือแบบ น้ำตามันแบบ มันไหลแบบรู้โต คือรู้สึกเสียใจอะนะ ว่าเมียได้ยินคำตอบแบบนี้ รู้สึกแบบว่ามันเจ็บ มันจุกอกอะ แล้วทีนี้ก็ต่างคนต่างเงียบ หลังจากนั้นต่างคนต่างเงียบเนาะ พอตอนเช้ามาก็ยังไปทำงานปกติ ผู้เป็นผัวก็ทำงานปกติ ก็คือ ส่วนลูกชายบ่รู้เรื่องอิหยังดอก แต่ว่าสำหรับผัวเมียเนี่ย ผู้เป็นแม่เลี้ยงกับพ่อเนี่ย เข้าใจแหละว่ามันมีอิหยังที่บ่เหมือนเดิม ความรู้สึก แล้วก็ความสัมพันธ์ของสองคนเริ่มมีปัญหา แล้วบาดนี้ผู้เป็นพ่อนี่เนาะ ทนเบิ่งแล้ว อยู่ 3 วัน อยู่บ่ได้ อยู่บ่ได้ ทนเจอหน้ากันบ่ได้จั่งซี้ ย้านเจ้าของนี่ คือแบบว่าคิดในทางที่บ่ดี แล้วเฮ็ดในสิ่งที่มันบ่ แบบว่าสิ่งที่มันบ่ดีนั่นนะ ลาวก็เลยว่า อยู่บ่ได้ ก็เลยถามเมียว่า ข้อยสิไปอยู่หม่องใหม่ สิไปหางานใหม่ดอก สิไปนำบ่ ถ้าไปนำก็เก็บเสื้อผ้า เฮาแบบว่าลาออก สิไปมื้อนี้ บาดทีนี้ ผู้เป็นเมียก็ให้คำตอบไปเลยว่า บ่ ข้อยบ่ไป ข้อยอยู่นี่แล้ว ข้อยอยู่แล้วมีความสุข งานก็มีทำ งานก็มีทำ ข้อยบ่ไประหกระเหเร่ร่อนอีกแล้ว สิไปตกงานอดๆ อยากๆ คือครั้งก่อนบ่เอา เมียว่าบ่เอา บ่ไป ถ้าเจ้าสิไป อยากไปก็ไป แต่ข้อยบ่ไป ข้อยสิทำงานอยู่นี่ ผู้เป็นผัวก็ได้ ในเมื่อได้คำตอบแล้วเนาะ เขาตัดสินใจแล้วจั่งซี้นะ บ่ว่าเขาสิอยู่นำไผหรือสิอยู่จั่งใด อยู่ตามลำพังก็ซ่างจั่งซี้ ในเมื่อมันเป็นการตัดสินใจแล้ว ผัวก็เลยว่า ตกลง บ่ไปก็แล้วแต่ ก็อยู่ ส่วนตัวข้อยสิไป ผัวก็เก็บเอาข้าวของ เอาแต่เฉพาะของเจ้าของซี้ ก็ออกจากที่ทำงานไป คือแรกๆ ก็ว่าถ้าเมียไปด้วยก็สิไปลาออกไปบอกหัวหน้าจั่งซี้เนาะ แต่ว่าเมียบ่ไป เมียบ่ไปก็เลยแบบบ่สนใจ บ่บอก บ่ลา บ่สน ไปแบบเงียบๆ เลย เพราะว่าก็มีเรื่องในใจน่ะ เรื่องที่ว่าเมียนี่ เห็นเมียนี่ไปแอบๆ อยู่กับลูกชายแบบเนี้ย ก็เลยมันบ่มีกระจิตกระใจน่ะนะ คิดว่าจั่งใดก็บ่หวนกลับมาอยู่แล้ว ก็เลยแบบไปแบบบ่อะไรใยดีอิหยังเลย ถิ่มไปแบบนี้ คือฝ่ายลูกเนี่ย ฝ่ายลูกก็มาถามผู้เป็นแม่เนี่ย แม่เลี้ยงว่า แล้วพ่อไปไส คือบ่ไปทำงาน คือบ่เห็น สิออกจากงาน สิบ่เฮ็ด คือบ่บอก คือบ่ไปลาเพิ่นแหน่ อุตส่าห์ฝากให้ อุตส่าห์หางานให้ สิคือแบบว่าเขาฮู้เด้ว่าพ่อเนี่ย ฮู้ว่าเจ้าของนี่อิหยังกันจั่งใดจั่งซี้นะ คือแม่เลี้ยงนั่นก็ว่า ก็เล่าให้ฟังว่าพ่อนี่เห็นว่าเฮาสองคนอยู่นำกันในคืนนั้น คืนที่สังสรรค์กันน่ะ แล้วสงสัยว่าเครียดแล้วก็รับบ่ได้ ก็เลยบ่อยากอยู่ ก็เลยไป ส่วนว่าแม่บ่ไปเลย แม่สิอยู่กับเจ้า ข้อยสิอยู่กับเจ้า ข้อยบ่ไป คือตัดสินใจแล้วจั่งซี้นะ เอาง่ายๆ ก็คือว่าเลิกกับผัวพร้อมนั่นแหละ แล้วทีนี้ คนสองคนเด้บาดนี้ เมื่อผัวก็บ่อยู่แล้ว ผู้เป็นเมีย ลูกชายก็ตัดสินใจว่า คันซั้นก็มาอยู่นำกัน เพราะว่าห้องน่ะก็มีคนงานใหม่สิเข้ามา คันซั้นก็มาอยู่ห้องเดียวกันเด้อ ก็คือหมายถึงว่ามาอยู่ห้องเดียว ชวนมาอยู่ห้องเดียว อยู่ในฐานะผัวเมียนั่นล่ะ ก็เว้าง่ายๆ ว่าลูกชายนี่ก็เอาเมียพ่อต่อ ก็อยู่นำกันไปจั่งซั้น ผู้พ่อก็ไปแบบบ่ติดต่อกลับมา บ่สนใจ บ่คิดว่าสิกลับมาหาลูกอีกเลยนะ คือถิ่มไปเลยนะ เว้าง่ายๆ ว่า เหมือนกับว่าเอาเมียมาให้ลูกซะ เว้าง่ายๆ เห็นกับตาเนาะ แม่นไผสิทนได้แม่นบ่ หมู่เจ้าได้ฟังเรื่องราวนี้แล้วเป็นจั่งใดแหน่ ข้อยก็ไปหาแต่เรื่องแบบนี้มาเล่าให้ฟังนั่นล่ะ เพราะว่าช่องข้อยก็เฮ็ดในแนวทางแบบนี้มาตลอดเนาะ ถ้าข้อยไปเล่าเรื่องใหม่ ถ้าเกิดว่าไปเว้าเรื่องธรรมะ สวดมนต์ให้ฟัง คนก็บ่อยากฟังเด้บาดนี้พี่น้อง ก็ทำใจแหน่ ถ้าเกิดว่าไผบ่ชอบ บ่มักในแนวทางนี้ ก็เลื่อนผ่านเด้อพี่น้องเด้อ ขออภัยหลายๆ อันนี้ก็ขออภัยกับ FC ผู้เพิ่นบ่ชอบบ่ถูกใจเนาะ ส่วนผู้ใดมักฟังก็คอมเมนต์หัวใจมาให้แหน่ เพื่อเป็นกำลังใจ เจอกันคลิปหน้าพี่น้องจ๋า สวัสดีค่ะ